สวัสดีครับผม พ้อกันอีกแล้วครับ กรคำหำน้อยบ้านแมดครับ มื้อนี้ครับ มาครับ มาชมครับ เจ้าเก่าเจ้าเดิมแล้วครับ รถไถ รถแทรกเตอร์คูโบต้า ของใหญ่สร้างครับ L5018 ครับ ตอนนี้กำลังไถนาฮุดให้ยายมีอยู่ครับ ยายมีบ้าบิ่นบ้านแมดเฮานี่แหละครับ นี่ครับ กำลังไถอยู่ตอนนี้ครับ อันนี้แปลงที่สองครับ ใกล้สิแล้วแล้วครับ ผมก็มาจอบเอาเรื่อยแหละครับ ถ่ายใกล้สิแล้วนี่นะครับ พอดีครับ เบิ่งแล้วมีแฮงครับ ถ่ายเอาหลายๆ ครับ ก็บ่มีคนเบิ่งหรอกครับ บ่มีผู้เบิ่งให้ครับ ผู้ใดเบิ่งให้ก็ โอ้ย ก็ดีครับ เป็นบุญหลายครับ แดดจัดเป็นตาหน่ายเลยครับ ตอนนี้ครับ ครับ อันนี้หลักแดงๆ นี่ เดี๋ยวเพิ่นสิขยายเขตออก ถนนออกมาอีกนะครับ นี่ครับ หลักเขตสีขาวแดงนี่ครับ เพิ่นเป็นทางสิขยายถนนทางรถไฟครับ จักบ่ฮู้ว่ายามใดสิได้ใช้ครับ คันได้ใช้ก็สิทดสอบนั่งไปเบิ่งอยู่ดอกครับ ว่ามันไปสุดฮอดไส ครับ อย่าลืมเด้อครับ พี่น้องก็ได้ ผู้ใดสิมาจ้างมาติดต่อเพิ่นก็มาครับ มีหลายอยู่ดอก รถไถบ้านแมดก็ได้ครับ รถเกี่ยวข้าวก็มีครับ รถไถก็มี มีหลายครับ ตอนนี้ก็รถไถพ่อใหญ่สร้างนะครับ กำลังไถอยู่ตอนนี้ เอาครับ เดี๋ยวเว้าโฆษณาให้เพิ่นแหน่ เพิ่นเอารถคูโบต้ามาจากไส เกษตรรุ่งเรืองครับ บ่ฮู้ว่าอยู่ไส ร้อยเอ็ดหรือเปล่า บ่ฮู้ครับ ครับ สำหรับแปลงนี้ก็ใกล้สิแล้วเด้อครับ ผมกะสิอำลาพาจากพี่น้องไปก่อนเด้อครับ คลิปหน้าเจอกันใหม่ สวัสดีครับผม